އޭނަ ކިޔާލަދޭނަން އިސްލާމްދީނުގެ ބައެއް ޝުޢޫރުތައް. ރަނގަޅު ކަމެއް ނުވަތަ އުފާވެރި ކަމެއް މެދުވެރިވެއްޖެ ނަމަ، ނުވަތަ މީހަކު ކިނބިއްސެއް އަޅާފި ނަމަވެސް، އަލްޙަމްދުލިއްލާހި މިހެން ބުނަން ޖެހޭނެ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. މިއޮއް އައި ކައިނާ. ކިހިނެއް ހާލު؟ އަލްޙަމްދުލިއްލާހި ރަނގަޅު. އަލްޙަމްދުލިއްލާހި މި އާޔަތުގައި އިރުޝާދު ދެއްވާފައި ވަނީ މާތް ﷲ ގެ ކިބަފުޅަށް ޙަމްދު ކުރުމަށް. ޝުކުރު އަދާ ކުރުމުގެ ގޮތުން ނުވަތަ މީހުންނަށް ހެޔޮ ދުޢާ ކުރުމަށް ޖަޒާކައްލާހު ޚައިރާ މިހެން ބުނަން ވާނެ. ޖަޒާކައްލާހު ޚައިރާގެ މާނަޔަކީ މާތް ﷲ ތިބާއަށް ހެޔޮ ޖަޒާ ދެއްވާށި. ހަދިޔާއެއް. އެހެންތަ؟ އޯ، ޗޮކްލެޓް. ޖަޒާކައްލާހު ޚައިރާ. ތިމާއަށް މީހަކު ހެޔޮކަމެއް ކޮށްދީފިނަމަ، އެމީހަކަށް ޝުކުރު އަދާ ކުރުމުގެ ގޮތުން ކުރެވޭ ވަރަށް މަތިވެރި ދުޢާއެއް. ކުއްޖެއްގެ ރީތިކަން ނުވަތަ މޮޅުކަމެއް ނުވަތަ ހުނަރެއް ފެނުމުން ވެސް މާޝާﷲ މިހެން ބުނަން ޖެހޭނެ. މިހާރު ތާރާގެ އިސްތަށިގަނޑު ހާދަ ދިގުވެއްޖެ. މާޝާﷲ ހާދަ ރީއްޗޭ. ޝުކުރިއްޔާ. ކޮންމެ ކަމެއް ފެށުމުގެ ކުރިން ވެސް ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް މިހެން ބުނަން ވާނެ. މުސްލިމުންނަކީ ކޮންމެ ކަމެއް ކުރަން ފެށުމުގެ ކުރިން ވެސް ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް ކިޔަން ޖެހޭ ބައެއް. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމްގެ މާނަޔަކީ ރަޙްމާންވަންތަ ރަޙީމްވަންތަ ﷲ ގެ އިސްމުފުޅުން ފަށަމޭ.